నీ ముఖానికి ఏదో అంటుకున్నట్టుంది, ఏంటి చూడు. ఏమంటుకుంది? అదా అందం. ఇది చేసే ఆస్కార్ పర్ఫార్మెన్స్ కి బోధి ధర్ముడితో బొకే ఇప్పించిన తక్కువే. అదేంటో గాని కొంతమందిని పొగిడినా తిట్టినట్టే వినిపిస్తుంది. చూసారా సార్ ఈ డబుల్ యాక్షన్? నేను నీతో మాట్లాడిపా. మమ్మీ పక్కింటి అంకుల్ కి కిడ్నీ ఫెయిల్ అయిందంట. అలాగా మంచిగా చదువుకొని ఉంటే పాస్ అయ్యేవాడు కదా. అవునా, ఇప్పుడు నువ్వు చెప్పావు కదా సప్లిమెంటరీ ప్రిపేర్ అవుతాడులే మంచిగా. ఈడేదో పెద్ద ఆల్ ఇండియా టాప్ ర్యాంకర్ లాగా బిల్డప్. నీకు ఒకటి చెప్పనా, గోల్డ్ చైన్ కరిగిస్తే గోల్డ్ వస్తుంది కానీ సైకిల్ చైన్ కరిగిస్తే సైకిల్ రాదురా. నువ్వు చెప్పిన దానికి నిలబడి మరీ నమస్కారం చేయాలనిపిస్తుందిరా. నాతోనే ఆడుకుంటావా? చెప్తా నాగరా నీ పని. ఒరే షాడో, నీకు ఒక సీక్రెట్ చెప్పనా? ఈ ఇయర్ లో ఫస్ట్ డే స్నానం చేస్తే ఈ ఇయర్ మొత్తం చేయక్కర్లేదంట. అవునా? అయితే మమ్మీ ఎప్పుడు మమ్మీయేనా? ప్రొఫెషనల్స్ దగ్గర తీసుకెళ్ళమని అడుగురా. గుడ్ ఐడియా, ఇప్పుడే వెళ్ళిపోతాను. వెళ్ళు అక్కడ నీకు చుక్కలే. ఆ ప్రొఫెషనల్ బాతింగ్ లో షాడో గడ్ పడ్డ తిప్పలు చూడాలని ఉందా మీకు? కావాలంటే కామెంట్ చేయండి. వీడియో నచ్చితే లైక్ చేయండి. బై గైస్.